ఛానల్ చిక్కీ ఆర్ట్స్ అందరూ అనుకున్నారు. నేనైతే చాలా బాగున్నాను, మీరు కూడా బాగుండాలని కోరుకుంటున్నాను. ఈరోజు వీడియో ఏంటంటే మా మమ్మీ మా కోసం కేఎఫ్సి చికెన్ తయారు చేయబోతున్నారు అనమాట. ఎలాగా ఏమేమి యూజ్ చేస్తుంది ఏంటని మా మమ్మీని అడిగి తెలుసుకుందాం. లెట్స్ గో టు మై మామ్. హలో ఫ్రెండ్స్, కేఎఫ్సి చికెన్ తయారు చేయడానికి కావాల్సినటువంటిది మెయిన్ జాయింట్స్ కావాలి. ఇక్కడ నేను 4 పెద్ద జాయింట్స్ 2 చిన్న జాయింట్స్ తీసుకున్నాను ఫ్రెండ్స్. కటింగ్స్ వాటికి చక్కగా బోన్ దాకా మనం డీప్ కటింగ్ పెట్టుకోవాలి కత్తితో. తర్వాత స్కిన్తో ఉండే జాయింట్స్ తీసుకోండి, మనకు మంచిగా ఉంటుంది. ఇంకా సో దీన్ని మనం ఇప్పుడు మ్యారినేట్ చేసి పెట్టుకోవాలి. సో మ్యారినేట్ చేయడానికి కావాల్సిన పదార్థాలు కారం, అల్లం వెల్లుల్లి పేస్ట్, పెప్పర్ పౌడర్, ధనియాల పొడి, ఇంకా జీలకర్ర పొడి అండ్ పసుపు. వీటన్నిటిని కూడా మనం యాడ్ చేసుకోవాలి ఒక్కొక్కటిగా. సో మనం దీంట్లోకి 6 తీసుకున్నాను కాబట్టి జాయింట్స్, కారం మాత్రం 5 స్పూన్స్ వేసుకున్నానండి. కర్డ్ కూడా దీనికి అవసరం, అలానే థిక్గా ఉండకూడదు కర్డ్, అలాగని చెప్పేసి పలచగా ఉండకూడదు. ఫైనల్లో మనం కర్డ్ వేసుకోవాలి. తర్వాత పెప్పర్ పౌడర్, ధనియాల పొడి అన్నీ 2 స్పూన్స్ తీసుకున్నానండి. కారం మాత్రం 4 స్పూన్స్, సాల్ట్ రుచికి తగినంత తీసుకోవాలి. సో మిగతావన్నీ కూడా 2 స్పూన్స్ సరిపోతాయి మనకు. సో వీటిని మనం చక్కగా మిక్స్ అయ్యేటట్టు కలుపుకోవాలి. అన్నీ కూడా ఆ కటింగ్స్ ఎక్కడెక్కడైతే ఉన్నాయో వాటికి కూడా మనం బాగా రాయాలి. మొత్తం మసాలా అంతా పట్టేటట్టుగా చేసుకోవాలి. లాస్ట్లో మనం దీనికి చక్కగా చూడండి ఎంత చక్కగా అది మసాలా పట్టిందో అన్నిటికీ కూడా. సో మసాలాని మాత్రం వేస్ట్ చేయకుండా మొత్తం జాయింట్స్ అన్నిటికీ పట్టే విధంగా పెట్టుకోవాలి. ఫైనల్గా మనం నిమ్మకాయని కూడా వేసుకుందాము. మా పాప కూడా ట్రై చేస్తూ ఉంది వాటిని కలపాలని చెప్పేసి. సో నేను నిమ్మకాయ పిండాను. సో వాటిని చక్కగా నిమ్మకాయ కూడా పట్టేటట్టుగా మనం కలుపుకుంటున్నాము. ఇలా మొత్తం కలుపుకున్నటువంటి దాన్ని మనం ఫ్రిడ్జ్లో ఒక 3 అవర్స్ మ్యారినేట్ చేసి పెట్టుకోవాలి. 3 అవర్స్ ఉంచాలి ఫ్రిడ్జ్లో. తర్వాత దీన్ని మనం తయారు చేసుకోవచ్చు. సో మనకి ఇక్కడ మ్యారినేట్ అయిపోయిందండి చికెన్ ఇప్పుడు. సో దీన్ని మనం తయారు చేసుకోవాలి కేఎఫ్సి చికెన్ లాగా. సో ఇప్పుడు కూడా మనము కారం, సాల్ట్, పెప్పర్ పౌడర్ యూజ్ చేస్తాము. అట్లాగే మనకు ఒక 1/2 కిలో మైదా పిండి అవసరం అండి. అలాగే ఒక 100 గ్రామ్స్ కార్న్‌ఫ్లోర్ కూడా మనం తీసుకోవాలి. సో వాటిల్ని ఈ మైదా పిండిలో ఎలా యాడ్ చేస్తారో చూడండి.
సో వీటిల్లో మనం సాల్ట్, పెప్పర్ పౌడర్, కారం వేసి మళ్ళీ వీటిని మనం కలుపుకుంటున్నామండి పిండిని. సో కలుపుకున్నాక ఇప్పుడు బాగా మ్యారినేట్ అయినటువంటి చికెన్ లెగ్ పీసులని ఒక్కొక్కటిగా తీసుకొని మైదా పిండిలో మనం పెట్టుకోవాలి. సో పెట్టుకొని మైదా పిండిని అంతా ఒకసారి అలాగా మొత్తము పడేటట్టుగా చూసుకోవాలి. సో మొత్తము రౌండ్గా దాన్ని మనం మైదా పిండి అంటుకునేలా చూసుకోవాలి. తర్వాత దాన్ని ఒకసారి మనం ఇదిలించాలన్నమాట. అంటే పిండి ఏదైతే రఫ్గా ఉందో అదంతా కూడా వచ్చేటట్టు గిన్నెకి ఇదిలించాలి. ఇక్కడ మెయిన్ మీకు చెప్పేది నేను ఏంటంటే ఇక్కడ బటర్ మిల్క్ తీసుకున్నానండి నేను. మీకు బటర్ మిల్క్ ఇష్టం లేకపోతే వాటర్ పెట్టుకోవచ్చు. సో ఈ మైదానంతా కూడా ఒకసారి ముంచేయాలండి. ఈ పీస్నంతా కూడా, ఈ లెగ్ పీస్నంతా కూడా ముంచి బయటకు తీసి మళ్ళీ తిరిగి మైదా పిండిలో మనం పెట్టాలి. ఆ వాటర్ అంతా కూడా కింద, మజ్జిగంతా కింద పడేటట్టు చేయండి. తర్వాత మళ్ళీ ఆ మైదా పిండి అంతా వేసి చక్కగా మొత్తం లెగ్ పీస్కి అంతా పట్టే విధంగా మైదాని పూయాలి దానికి. సో అలా తయారైనటువంటి లెగ్ పీస్ని మనం తీసి పక్కన పెట్టుకోవాలి. Sun rays and on we'll go through the wastelands, through the highways, and on we'll go. Finding life along the way, melodies we haven't played. No, I don't want no rest. Echoing around these walls, fighting to create a song. I don't wanna miss a beat. And on we'll go through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go through the wastelands, through the highways, and on we'll go. Horizon. జాయింట్స్ అన్నీ రెడీ అయిపోయాయి ఫ్రెండ్స్. వీటిని మనం ఈలోపు మనం కొంచెం ప్యాన్ పెట్టుకొని ఆయిల్ హీట్ చేసేసుకున్నాం. ఎక్కువ ఆయిల్ వేసుకోకండి, హెల్త్కి మనకు అంత మంచిది కాదు కాబట్టి రిఫైండ్ ఆయిల్లో మనం యూస్ చేస్తాము. సో ఆయిల్ మాకు బాగా వేడైపోయే వరకు వాటిని స్టవ్ మీద ఆయిల్ని వేడి చేసుకోవాలి. సో ఇప్పుడు వీటిని మనం ఫ్రై చేసుకుందాము. సో ఆ పిండి అలా జాయింట్ అలా పెట్టినప్పుడు మనకు పిండి విడైపోకుండా ఉండాలన్నమాట. సో చూడండి ఎలాగా వేగుతున్నాయో. Through the wastelands, through the highways, through the highways, and on we'll go. Finding life along the way, melodies we haven't played. No, I don't. మెయిన్ ఏంటంటే మీడియం ఫ్లేమ్లోనే పెట్టుకోండి ఫ్రెండ్స్, ఎందుకంటే పైన మైదా త్వరగా వేగిపోద్ది కాబట్టి మనకు లోపల చికెన్ బాయిల్ అవ్వాలి. యాక్చువల్గా చికెన్ మ్యారినేట్ అయిపోయింది కాబట్టి త్వరగా కుక్ అయిపోతుంది. సో కాబట్టి మీడియం ఫ్లేమ్లో పెట్టుకొని ఓపిక్గా వాటిని
కాల్చుకోండి. సో చూడండి ఇలాగ రెడీ అయిపోయాయి. నిజంగా చాలా టేస్ట్గా ఉన్నాయి ఫ్రెండ్స్. మీరు ఖచ్చితంగా ఒకసారి ట్రై చేయండి. ఓకే ఫ్రెండ్స్, మన చికెన్ అయితే చాలా బాగుంది, చాలా టేస్టీగా ఉంది, బాగా లోపల కూడా కుక్ అయింది, చాలా సాఫ్ట్గా ఉంది. అండ్ సాసెస్ ఇష్టమైన వాళ్ళు సాస్లో నంచుకోవచ్చు. నేను ఇక్కడైతే టమాటో సాస్ తీసుకున్నాను. వేడిగా ఉందన్నమాట, చాలా క్రిస్పీగా వచ్చింది. చాలా అంటే చాలా టేస్టీగా ఉంది, క్రిస్పీగా కూడా చాలా బాగుంది. ట్రై చేయండి మీరు కూడా మీ ఇంట్లో. అండ్ ఈ వీడియో కానీ మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, కామెంట్ అండ్ సబ్స్క్రైబ్. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ని కూడా క్లిక్ చేయండి. బాయ్ బాయ్.